포스코건설이 브라질 법인 실적 악화 등으로 1분기 영업이익이 감소하고 당기 순이익도 적자로 돌아섰습니다. 금융감독원 전자공시 시스템에 따르면 포스코건설의 1분기 영업이익은 491억 원으로 지난해 같은 기간에 비해 67% 감소했고 당기 순이익도 110억 원 적자를 기록했습니다. 이 같은 실적 악화는 포스코건설 브라질 현지 법인의 손실과 포스코건설의 95% 지분을 가진 포스코 엔지니어링의 실적 악화가 주요 원인으로 분석됐습니다.